왜 맛있으면 이러지? 그럼 어땠는데 당신은? 맛있으면? 몰라. 물어봐. 맛있으면 어떡해? 맛있어요. 매일마다 삼식이 밥밥밥 하다가 밥이 아닌 호떡을 한번 삼식의 입맛을 한번 맞춰보려고 합니다. 요거는요 고명에 쓸 대추와 호두예요. 작년에 수확한 호두예요. 지인이 주셔갖고 이렇게 보관했다가 빻습니다. 알 좋다 하지마. 남들이 들으면 오해해. 호두 알 좋다. 이 고명을 이용해서 아주 맛있는 호떡을 한번 만들어 보겠습니다. 이렇게 고명 반죽을 해요. 넣고 꿀, 설탕이 아닌 꿀을 대체해서 만들어요. 그런데요, 제가 이스트하고 소금을 살짝 넣었습니다. 오늘 점심이에요. 야, 장작불에다가 아주 뭐 나는 자연인이다 해서 이렇게 해 먹더라고요. 근데 저희도 한번 해봤습니다. 맛이 어떨지. 근데요, 이 숯불에다 하니까 불이 일정하지 않다 보니까 불이 막 조절이 안 되니까 시커멓기도 하고 막 그럽니다. 한번 먹어볼까요? 저는 안 먹도록 하겠습니다. 맛있어. 뒤집어 봐요. 아기. 저는 안 먹도록 하겠습니다. 장작이라 숯불 그게 안 돼요. 조절이 살짝 타요.
근데 맛은 진짜 좋다. 예, 다 그런 건 아니고요. 이렇게 멀쩡한 것도 있습니다. 바삭바삭해. 물가에서 이렇게 시원한 물가에서 한번 호떡 먹방을 해보겠습니다. 꿀호떡. 맛있다. 왜 맛있으면 이러지? 그럼 어땠는데 당신은? 맛있으면? 눈물 나. 물어봐. 맛있으면 어떡해? 맛있어요. 이거 봐요. 안에 가서 보여주세요. 호두하고 배추 이런 게 그대로 있어요. 이렇게. 겉바 속촉. 겉은 바삭하고. 아, 근데 진짜 어, 촉촉해. 맛있습니다. 진짜. 와. 맛있다 진짜. 맛있어요? 네. 맛있어요? 숨이 꼴딱꼴딱 할 넘어갈 만큼 맛있어요. 오버하지 말라고. 진짜 맛있네요. 겉은 바삭하고 속은 촉촉해요. 자, 이 대자연을 보면서 호떡의 행복, 꿀호떡. 와. 먹고 물에 들어가야지. 아이고, 이름이 사람 잡어. 아유, 이 호떡이 사람 잡네. 사람 잡아. 와. 뒤집어봐. 감쪽이라도 뒤집어봐. 이쪽은 못 먹어요. 이쪽은 이렇게 탔어요. 이거 드세요. 이거 멀쩡한 거 있는데. 아니, 네? 이쪽은 못 먹어요. 이거 한 장 놓고 네, 이렇게 멀쩡한 거 있잖아. 네 알아요. 네. 알아요. 네. 일단 놓으시고. 요거는 멀쩡해요. 맛있어요? 맛있어. 맛은 진짜 있다. 아주 바삭 안에가 진짜 아만드, 호두, 꿀, 대추 어른들 입맛에 짱이네. 맛있네. 장작을 하니까 불이 조절이 안 되니까 막 타요. 라고 처음 보네요. 와, 물로 들어갔어. 이거 봐. 개구리 아니었으면 그게 그건 그 조그만 게. 이 개구리는 원래 토종이야. 이거 봐. 이거 봐. 와, 엄청 잘 뛰어. 그러니까. 벼룩이 같네, 벼룩이. 이거 봐. 와, 이런 개구리 보셨어요? 이거 튀는 거 봐. 엄청 빨라. 이거 어미 개구리야. 그러니까 종자가 그런 개구리네. 이렇게 작은 개구리 보셨습니까? 저도 머리 털라고 처음 보네요. 와, 물로 들어갔어. 이거 봐. 개구리 아니었으면 그게 그건 그 조그만 게. 이 개구리는 원래 토종이야. 이거 봐. 이거 봐. 와, 엄청 잘 뛰어. 그러니까. 벼룩이 같네, 벼룩이. 이거 봐. 와, 이런 개구리 보셨어요? 이거 튀는 거 봐. 엄청 빨라. 이거 어미 개구리야. 그러니까 종자가 그런 개구리네. 밥알만해. 이 녀석들이 웬일이야? 뛰질 않네. 막 도망가더니 여기서 가만히 있네. 두 마리가 웬일이야? 여기가 천한가 보다. 아저씨 찍으세요. 모델료다요. 소개 좀 해주세요. 한 마리 떴다.